ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާ ގްރޭޑް 4ގެ ދިވެހި ފިލާވަޅާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހާޖަރާ އިސްމާޢީލް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިންގެ އަވަހަށް ފިލާފަތްތަކުން ދުޢާ ކިޔާލާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ، ހުރިހާ ކުދިންނަށް މިހާރު ދުޢާ ކިޔާލެވިއްޖެތަ؟ ހުރިހާ ކުދިން މިހާރު ފިލާވަޅަށް ތައްޔާރުވެގެން ދޯ ތި ތިބީ؟ ތިކުދިން އެނގޭތަ މިސް މިއަދު ނަގާލަދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން؟ މިސް ތިކުދިންނަށް މިއަދު ނަގާލަދޭން މިއުޅެނީ ފިއްޔެއް. ކޮބާ ތާނަ އަކުރުގަ ހުރޭ ދޯ ވަރަށް ގިނަ ފިލިތައް. ކޮން ކުއްޖެއްތަ މިސްއަށް ކިޔާލަދޭނީ؟ އަބަފިލި، އިބިފިލި، އުބުފިލި، އޯބޯފިލި، އޮބޮފިލި، އަބަފިލި ދެފިލި، އިބިފިލި ދެފިލި، އުބުފިލި ދެފިލި. ދެން ކޮބާ؟ ދެން ކޮން ފިއްޔެއްތަ އިންނާނީ؟ އާ، ކޮން ކުއްޖެއްތަ މި ބުނީ؟ ހާދަ މޮޅޭ. ސުކުން ދޯ؟ ތިކުދިން އެނގޭތަ މިސް މިއަދު ތިކުދިން ނަގާލަދޭން މިއުޅެނީ ސުކުން. ތިކުދިން ތާނަ އަކުރު ލިޔަމުންދާއިރު މި ފިލި ބޭނުން ކުރަންތަ؟ ވަރަށް ރަނގަޅު. ތިކުދިން ތާނަ އަކުރު ލިޔަމުންދާއިރު ސުކުން ބޭނުން ކުރަން ދޯ؟ މިއަދުގެ ސުރުޚީއަކީ ސުކުން. ދެން ހިނގާ މިއަދުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އަހަރެމެން މިއަދު ދަސްކުރާނީ ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަމާ އަދި އޭގެ މިސާލުތައް. އެގޮތުން އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަން އެނގި އޭގެ މިސާލުތައް ލިޔުމުން. ކޮބާ، ހުރިހާ ކުދިން އެނގިގެން ހިނގައްޖެތަ މިއަދުގެ ސުރުޚީއަކީ ކޮބާކަން؟ ކޮބާތަ މިއަދުގެ ސުރުޚީއަކީ؟ ވަރަށް ރަނގަޅު. މިސް މިއަދު ތިކުދިން ނަގާލަދޭން މިއުޅެނީ ސުކުން. އެގޮތުން މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ފިލާވަޅު އޮޅުން ފިލުވަދޭން ވެގެން. ތިކުދިން ވާނެ ކަނުލާ އަޑުއަހަން. ދިވެހި ބަހުގަ ކުރެވޭ ސުކުންތައް. އަހަރެމެން ތާނަ ލިޔުމުގަ ބޭނުންކުރާ ފިއްޔެއް މީ ސުކުން ދޯ؟ ތިކުދިން ތާނަ ލިޔާއިރު ބޭނުންކުރޭތަ ސުކުން؟ ބޭނުންކުރަން ދޯ؟ ކޮބާ ތިކުދިން އެނގޭތަ؟ ތާނަ ލިޔުމުގަ ސުކުން ކުރާއިރު އަހަރެމެން ކިތައް އަކުރުގަ ސުކުން މި ކުރެވެނީ؟ ހުރިހާ އަކުރެއްގަ ސުކުން ކުރެވޭނެތަ؟ ނުކުރެވޭނެ ދޯ؟ ސުކުން ކުރެވޭ ވަކި އަކުރުތަކެއް ހުރޭ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ އެއީ ކޮން އަކުރުތަކެއްކަން؟ ކިތައް އަކުރުތަ މި އިންނަނީ؟ ހައެއްތަ؟ ފަހެއްތަ؟ އަށެއްތަ؟ ކޮބާތަ ރަނގަޅު ޖަވާބަކީ؟ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ؟ ތާނަ ލިޔުމުގަ ސުކުން ކުރެވޭ މި އިންނަނީ ފަސް އަކުރު. ވަރަށް ރަނގަޅު. ދިވެހި ބަހުގެ ގަވާއިދުގަ ބުނާ ގޮތުން ދިވެހި ބަހުގަ ސުކުން ކުރެވޭ މި އޮންނަނީ ކިތައް އަކުރުތަ؟ ފަސް އަކުރު. ހިނގާ ބަލާލަމާ އެއީ ކޮން ފަސް އަކުރެއްތޯ؟ އަލިފް، ސީން، ނޫން، ތާ، ށަވިޔަނި. ކޮބާ ފަސް އަކުރު ހަމަވެއްޖެތަ؟ ހިނގާބަ މިސްއާއެކީ މި ފަސް އަކުރު ކިޔާލަމާ. އަލިފް، ސީން، ނޫން، ތާ، ށަވިޔަނި. އަހަރެމެން ބައެއް އެއްޗެހި ހަނދާން ބަހައްޓަން ވެގެން އަހަރެމެން ބައެއް ބަސްބަހާ ގުޅުވާލާ ދޯ؟ އެގޮތުން ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަން ހަނދާން ބެހެއްޓުމަށްޓަކާ އަހަރެމެން ބޭނުންކޮށް އުޅޭ ބައެއް ބަސް ބަސް. އިނގޭތަ ތިކުދިންނަށް އެއީ ކޮން ބަސްތަކެއްކަން؟ އަހަރެމެން ދަސްކުރަން ފަސޭހައަކަށް އަހަރެމެން ބޭނުންކޮށް އުޅޭ އާސީނު ތަށި އަބްތިނޯސް. އަހަރެމެން އާއްމުކޮށް ބޭނުންކޮށް މިއުޅެނީ އާސީނު ތަށި. އާސީނު ތައްޓޭ ބުނީމަ ސުކުން ކުރެވޭ އަކުރުތައް އިނގޭ މީހަކަށް އިނގޭނެ އެއީ އާސީނު ތައްޓޭ ބުނީމަ އެއީ ސުކުން ކުރެވޭ ފަސް އަކުރުކަން. ކޮބާ މިހާރު ތި ހުރިހާ ކުދިންނަށް ވެސް އިނގޭނެ ދޯ އާސީނު ތައްޓަކީ ކޮބާކަން؟ ކޮބާ އާސީނު ތައްޓަކީ؟ އެއީ ސުކުން ކުރެވޭ ފަސް އަކުރު. އާސީނު ތަށި. ކީކޭ ކިޔާނީ؟ އާސީނު ތަށި. އަދި އޭގެ އިތުރުން އަހަރެމެން ބޭނުންކޮށް މިއުޅެނީ އަބްތިނޯސް. ކޮބާ؟ އާސީނު ތަށި ކިޔާލާއިރު އެބައިންތަ ސުކުން ކުރެވޭ ފަސް އަކުރު؟ އެބައިން ދޯ؟ މިހާރު ތިކުދިން ހަނދާން ހުންނާނެތަ؟ ހަނދާން ހުންނާނެ ދޯ؟ މިކުދިން ހާދަ މޮޅޭ. ކޮބާ މިހާރު މިސްއަށް ބުނެލެވިއްޖެ ދޯ ހުރިހާ ކުދިންނަށް ވެސް ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަން ދޯ؟ ކޮބާ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ ސުކުން ކުރެވެނީ ކިތައް އަކުރުގައިކަން؟ ސުކުން ކުރެވެނީ ފަސް އަކުރުގަ. ވަރަށް ރަނގަޅު. އެގޮތުން މިސް މި ބަލާލަނީ ފުރަތަމަ އަލިފް ސުކުން. ތާނަ ލިޔުމުގަ އަލިފް ސުކުން ކުރެވެނީ ދެ ހަމަޔަކުން. އެގޮތުން ފުރަތަމަ ހަމަޔަކީ އަލިފް ސުކުން ކިޔާ ގޮތަށް ކިޔިފަ އެ ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހެން ނެތުމުން. ހިނގާ މިސާލަށް ބަލާލަމާ. އެއްލާރި، ފެނިއްޖެ، އުއްދަނޑި. ކޮބާ؟ މި މިސާލުތަކުން ތިކުދިންނަށް އެބަ ފެނޭތަ އަލިފް ސުކުން؟ އެބަ ފެނޭ ދޯ؟ ކޮބާ ތިކުދިން ދެންމެ މިސް ބުނެލެވިއްޖެ ދޯ؟ ފިއްޔެއް ޖެހެން ނެތުމުންނޭ. ތިކުދިން ހިތަށް އަރާފާނެ ކޮބާބާއޭ ފިއްޔެއް ޖެހެން ނެތުމަކީ؟ ހިނގާބަ ދެވަނަ ހަމަޔަކީ ކޮބާތޯ ބަލާލަމާ. އޭރުން ތިކުދިންނަށް އިނގޭނެ ފިއްޔެއް ޖެހުން ނެތުން އެއީ ކޮބާކަން. ދެވަނަ ހަމަޔަކީ ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖަހަން ބަލާއިރު ކާފުގަ ފިލިޖެހޭ ތަންތަން. މިސާލު، ގަހެއް ގަހެކޭ، ރަށެއް ރަށެކޭ، ރުކެއް ރުކެކޭ. ކޮބާ؟ މިހާރު އިނގިއްޖެތަ؟ ފުރަތަމަ ހަމައިގަ އެއްވެސް އަކުރެއްގަ ފިލިޖެހޭތަ އެބަ؟ ނުޖެހޭ ދޯ؟ އޭގެ ބަދަލުގަ ދެވަނަ ހަމައިގަ ފިލި މިޖެހެނީ ކޮން އަކުރެއްގަތަ؟ ކާފުގަ ދޯ؟ ބަލަ، ގަހެއް ގަހެކޭ، ރުކެއް ރުކެކޭ. ފުރަތަމަ ކިޔާލާއިރު މިއިންނަނީ ރުކެއް. ކޮން ސުކުނަކަށް މި ހުއްޓެނީ؟ އަލިފް ސުކުނަށް. އެކަމު އަހަރެމެން އެބަ ކިޔޭ ކާފުގަ ފިލި ޖަހާގެން ވެސް ރުކެކޭ. އެހެންވީމަ މިތަނުގަ މި ޖަހަން ޖެހެނީ ކޮން ސުކުނެއް؟ ސީނު ސުކުންތަ؟ އަލިފް ސުކުން ދޯ؟ އެ ކީއްވީ؟ މިތަނުގަ ކާފުގަ ފިލި ޖެހޭ. ކާފުގަ ފިލި ޖެހޭ ތަންތަނުގަ މި ޖަހަނީ ކޮން ސުކުނެއްތަ؟ އަލިފް ސުކުން. ވަރަށް ރަނގަޅު. ކޮބާ މިހާރު ހުރިހާ ކުދިންވެސް އިނގޭނެ ދޯ ކާފުގަ ފިލި ޖެހޭ ތަންތަނުގަ ޖަހާނީ ކޮން ސުކުނެއްކަން؟ އަލިފް ސުކުންކަން ދޯ؟ މިސް މިހާރު ދެން މިއުޅެނީ ބަލާލަން ސަވިޔަނި ސުކުނަށް. ސަވިޔަނި ސުކުން ކުރެވޭ ގޮތް. ސަވިޔަނި ސުކުން ކުރެވޭ މިއިންނަނީ އެންމެ ހަމައެއް. ކޮބާ؟ ތިކުދިން އިނގޭތަ ހަމައިގެ މާނައަކީ ކޮބާކަން؟ އެއީ ގޮތްތައް. މިއިންނަނީ ސަވިޔަނި ސުކުން ކުރެވޭ އެއްގޮތް. އެގޮތަކީ، ސަވިޔަނި ސުކުން ޖަހަނީ ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖަހަން ބަލާއިރު، ސަވިޔަނީގަ ފިލިޖެހޭ ތަންތަނުގަ. މިހާރު ތިކުދިން އިނގޭނެ ފިއްޔެއް ޖަހަން ބަލާއިރު ދޯ؟ މިސް ތިކުދިން ކިޔާލަދިނީމެން އަލިފް ސުކުން ކިޔާލަދިންއިރު، އަލިފް ސުކުނުގަ ކޮން އަކުރެއްގަތަ ފިލި ޖެހޭނީ؟ ވަރަށް ރަނގަޅު. ކާފުގަ. ށަވިޔަނީގެ ފިލި މި ޖެހެނީ ކޮން އަކުރެއްގަ؟ ށަވިޔަނީގަ ދޯ؟ ށަވިޔަނި، ށަވިޔަނި. އެގޮތަށް ށަވިޔަނީގެ ފިލި މި ޖެހެނީ، ށަވިޔަނި ސުކުން ބަލާއިރު، ށަވިޔަނީގަ ހަމަ ދޯ؟ މިސާލު، ރަ، ރަށޭ، ގޮ، ގޮށޭ، ދަ، ދަށޭ. ކޮބާ ދަށްދަށޭ ބުނީމަ؟ ތިކުދިން އިނގޭތަ އޭގެ މާނަޔަކީ ކޮބާކަން؟ އެއްޗެއްގެ ދަށް ދޯ؟ މިސާލަކަށް މިހާރު ފޮޓޯއިން އެބަ ފެނޭ ތީރެއް. މިސާލަކަށް މީތާ އިނީ މޭޒުގެ ދަށުގަ ދޯ؟ އެއީ ދަށް. ކޮބާ ދަށް ކިޔާލާއިރު މި އިންނަނީ ކޮން ސުކުނެއްތަ؟ ށަވިޔަނި ސުކުން. ދެން އަހަރު މި ފިލި މި ޖެހެނީ ކޮން އަކުރެއްގަ؟ ށަވިޔަނީ. ދަށް، ދަށޭ. އެހެންވީމަ ށަވިޔަނީގެ ފިލި ޖެހޭތީ އެތަނުގަ އިންނާނީ އަލިފު ސުކުންތަ؟ ށަވިޔަނި ސުކުން ދޯ؟ އެހެންވީމަ ށަވިޔަނީގެ ފިލި ޖެހޭތީ އަހަރެމެންނަށް އެބަ އިނގޭ އެތަނުގަ އިންނާނީ ށަވިޔަނި ސުކުންކަން. ވަރަށް ރަނގަޅު. މިސް ދެން މިއުޅެނީ ތިކުދިންނަށް މިހާރު ބުނެލަދޭން ވެގެން ނޫނު ސުކުން. ތާނަ ލިޔުމުގަ ނޫނު ސުކުން ކުރެވޭ ތިން ހަމައެއް އޮތް. ފުރަތަމަ ހަމަޔަކީ، ނޫނު ސުކުން ކިޔޭ ގޮތަށް ކިޔޭ ކަމުގަ ވެފަ، ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖަހާނަމަ، ޖެހޭ އަކުރެއް ނެތް ތަންތާގަ. ކޮބާ މިފަހަރު ނެތް ފިއްޔެއް ޖެހޭކަށް އެއްވެސް އަކުރެއް ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ، ކުންނާރު. އެވެސް ފިއްޔެއް ޖެހޭނެތަ؟ ނުޖެހޭނެ ދޯ؟ އަންގި. މިތަނުގަ އަންނާނީ ކޮން ސުކުނެއްތަ؟ ނޫނު ސުކުން ދޯ؟ އަންގި. ހިނގާބަ ދެވަނަ ހަމަޔަކީ ކޮބާތޯ ބަލާލަމާ. ދެވަނަ ހަމަޔަކީ ނޫނު ސުކުން ކިޔޭ ގޮތަށް ކިޔޭ ކަމުގަ ވެފަ، ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު، ނޫނުގަ ފިލި ޖެހޭ ތަންތާގަ. ކޮބާ މިތަނުގަ މިއައީ ފިއްޔެއް ޖެހޭ ތަންތަން. ކޮން އަކުރެއްގަތަ މިފަހަރު މި ފިލި ޖެހެނީ؟ މިފަހަރު މި ފިލި ޖެހެނީ ށަވިޔަނި ސުކުނުގަ ފިލި ޖެހުން ގޮތަށް ނޫނު ސުކުނުގަ ނޫނުގަ ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. ރަން، ރަނޭ. ދޮން، ދޮނޭ. ފެން، ފެނޭ. ފެން ކިޔާއިރު އަހަރެމެން ކޮން ސުކުނެއްތަ އާންމުކޮށް މި ލިޔެއުޅެނީ؟ ނޫނު ސުކުން ދޯ؟ ކޮބާ ނޫނު ސުކުން އިންނައިރު އަހަރެމެން އެބަ ކިޔޭ ފެން ކިޔާއިރު ނޫނުގަ ފިލި ޖަހާގެން ފެން، ފެނޭ ދޯ؟ ދެން ހިނގާބަލަ ބަލާލަމާ، ނޫނު ސުކުން ޖެހޭ ތިންވަނަ ހަމަޔަކީ ކޮބާތޯ؟ ނޫނު ސުކުން ޖެހޭ ތިންވަނަ ހަމަޔަކީ، ނޫނު ސުކުން ކިޔޭ ގޮތަށް ކިޔޭ ކަމުގަ ވެފަ، ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު، މީމުގަ ފިލި ޖެހޭ ތަންތާގަ. ހިނގާ މިސާލަކަށް ބަލާލަމާ، ޅެން، ޅެމޭ. ހުން، ހުމޭ. ބިން، ބިމޭ. ބިން ކިޔާއިރު ކޮން ސުކުނެއްތަ އިންނަނީ؟ ނޫނު ސުކުން. އެކަމު ބިން، ބިމޭ އެބަ ކިޔޭ ދޯ؟ ކޮން އަކުރެއްގަ މި ފިލި ޖެހެނީ؟ މީމުގަ. ބިން ކިޔާއިރު ކިޔޭނެތަ ނޫނުގަ ފިލި ޖަހާގެން؟ ނުކިޔޭނެ ދޯ؟ އެކަމު ނޫނުގަ ފިލި ޖެހޭ ތަންތަނަސް މި އަންނަނީ ކޮން ސުކުނެއްތަ؟ ނޫނު ސުކުން. އެގޮތުން މީމުގަ ފިލި ޖެހޭ ތަންތަނަސް މި އަންނަނީ ނޫނު ސުކުން. ވަރަށް ރަނގަޅު. ކޮބާ ތިކުދިން ހަނދާން ހުންނާނެތަ މިހާރު؟ ތިކުދިން އިނގޭނެ ދޯ ނޫނު ސުކުން ޖެހޭ ތަންތަން. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ވެގެން ސީނު ސުކުން ކުރެވޭ ގޮތް. ސުކުން ކުރެވޭ އަކުރެއްގެ ބަދަލުގަ އަކުރެއްގަ ފިލި ޖެހޭތޯ ބަލާއިރު، ހާގަ ފިލި ޖެހޭ ތަންތަނުގަ. ކޮބާ ސީނު ސުކުން މި އަންނަނީ ކޮން އަކުރެއްގަ ފިލި ޖެހެންޏާތަ؟ ހާގަ ފިލި ޖެހެންޏާ ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. މަސް، މަހޭ. ގަސް، ގަހޭ. ކޮބާ ތިކުދިންނަށް ފޮޓޯއިން ތި ފެންނަނީ ކޯއްޗެއްތަ؟ ބިސްތަކެއް ދޯ؟ އަޅެ ތިކުދިން ބުނެލަދީބަ. ބިސް ކެއާއިރު ހާގަ ފިލި ޖެހޭނެތަ؟ ހާދަ މޮޅޭ. ބިސް، ބިހޭ. ވަރަށް ރަނގަޅު. ކޮބާ މިސް މިހާރު ތިކުދިންނަށް ބުނެލަދެވިއްޖެ ދޯ؟ ސުކުން ކުރެވޭ ހަތަރު އަކުރެއް، ސުކުން ކުރެވޭނެ ގޮތްތައް. ކޮބާ މިސްއަށް މިހާރު ކޮން އަކުރެއްތަ މީނީ ނުކިޔާލަދެވި؟ ތާ ދޯ؟ ވަރަށް ރަނގަޅު. މިހާރު މިސް މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ތާ ސުކުން ކުރެވޭ ގޮތްތައް. ތާނަ ލިޔުމުގަ ތާ ސުކުން ކުރެވޭ ތިން ހަމައެއް އޮވޭ. ފުރަތަމަ ހަމަޔަކީ ސުކުން ކުރެވޭ އަކުރުގެ ބަދަލުގަ އަކުރެއްގަ ފިލިޖެހޭތޯ ބަލާއިރު، ތާއެއްގަ ފިލިޖެހޭ ތަންތަނެއް. ކޮބާ އަނެއްކާ ތާގަވެސް މިއިންނަނީ ތާގަ ފިލިޖެހޭ ތަންތަން. މިސް ތިކުދިންނަށް ބުނެލަދިނީމެއްނު ދޯ؟ ސަވިޔަނީގަ ސުކުން މި ކުރެވެނީ ސަވިޔަނީގަ ފިލިޖެހޭ ތަންތަން. ނޫނުގަ ސުކުން މި ކުރެވެނީ ނޫނުގަ ފިލިޖެހޭ ތަންތަން ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. ފޮތް، ފޮތޭ. ފޮތް ކިޔާއިރު މި އިންނަނީ ކޮން ސުކުނެއްތަ؟ ތާ ސުކުން ދޯ؟ ވަރަށް ރަނގަޅު. އެގޮތުން ފޮތް، ފޮތޭ. ކޮބާ ކޮން އަކުރެއްގަތަ މި ފިލިޖެހެނީ؟ ތާގަ ދޯ؟ އަތް، އަތޭ. ހިނގާ ދެވަނަ ހަމަޔަށް ބަލާލަމާ. ދެވަނަ ހަމަޔަކީ ސުކުން ކިޔެނީ ޢަރަބި ބަހުގަ ޔާގެ ތަސްދީދަށް ކިޔޭ ގޮތަށް ކިޔޭ ތަންތަނެއް. ތަސްދީދު ވީމަ އަހަރެމެން ކުޑަކޮށް އެބަ ޤުރުއާން ކިޔަވަމުން ދާއިރު ތަސްދީދެއް އައިއްޔާ އަހަރެމެން ކުޑަކޮށް ނޯސަން އަރުވާލާނެ ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. ނިއްކުރި، ފިއްގަޑު، ފޮތްގޮޑި. ކޮބާ ކުޑަކޮށް އަހަރެމެން އެބަ އެހެން ބަސްތައް ކިޔާ ގޮތާ ބަލާފަ އަހަރެމެން ކުޑަކޮށް ޔާގެ ތަސްދީދަށް ބަލާ ގޮތަށް ކިޔަންޏާ އަހަރެމެން ނޯސަން އަރުވާގެން މި ކިޔަނީ ދޯ؟ ނިއްކުރި ކިޔާއިރު ކުޑަކުޑަކޮށް އެބަ އަރާ. ކޮބާ ނިއްކުރި ކިޔާއިރު މި އިންނަނީ ކޮން ސުކުނެއްތަ؟ ތާ ސުކުން ދޯ؟ އަހަރެމެން ޔާގެ ތަސްދީދަށް ކިޔޭ ގޮތަށް ކިޔޭ ތަންތަނުން ކޮން ސުކުނެއްތަ މި ބޭނުން ކުރަނީ؟ ތާ ސުކުން. ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ތާ ސުކުން ކުރެވޭ ތިންވަނަ ގޮތް. ތާ ސުކުން ކުރެވޭ ތިންވަނަ ހަމަޔަކީ ވާވު، ކާފު، ގާފު، ފާފު މި ހަތަރު އަކުރު ކުރެ އަކުރެއްގަ އިބިފިއްޔަށް ހުއްޓިފައިވާ ކޮންމެ ނަމަކާ ކަމެކޭ. ކޮބާ ކޮން ފިއްޔަކަށްތަ ހުއްޓަންޖެހެނީ މި ހަތަރު އަކުރުގެ؟ އުބުފިއްޔަށްތަ؟ އިބިފިއްޔަށް ދޯ؟ ކޮބާތަ މި ހަތަރު އަކުރަކީ؟ ކިޔާލަބަ. ވާވު، ކާފު، ގާފު، ފާފު. މިސާލަކަށް ބަލާލަމާ ހިނގާ. ގޮފި. ކޮބާ ކޮން އަކުރަކަށްތަ މި ހުއްޓުނީ؟ ފާފަށް ދޯ؟ މިސް ކިޔާލި ހަތަރު އަކުރު ތެރޭގަ ހިމެނޭތަ؟ ހިމެނޭ ދޯ؟ ކޮބާ ފާފުގަ މިއިނީ ކޮން ފިއްޔެއްތަ؟ އިބިފިލި ދޯ؟ އެހެންވީމަ ކޮން ސުކުނެއްތަ އަންނާނީ؟ ގޮފި. ގޮތްޕެއް ކިޔާއިރު މި އަންނަނީ ތާ ސުކުން ދޯ؟ ގޮފި، ގޮތްޕެއް. ކޮބާ ތިކުދިން އިނގޭތަ ގޮތްޕަކީ ކޮބާކަން؟ ގަހުގަ ހުރޭ ދޯ ގޮފި ގަޑުގަޑު. އެގޮތަށް އަހަރެމެން އެންމެ އެއްޗަކަށް ވެއްޖެ ކިޔާނީ ގޮފި، ގޮތްޕެއް. ސޫފި، ސޫތްޕެއް. ކޮބާ ސޫފިއަކީ ކޯއްޗެއްކަން އިނގޭތަ؟ ދިރޭ އެއްޗެއް ދޯ؟ ސޫފި ކިޔާއިރު މި އިންނަނީ ކޮން އަކުރަކަށްތަ ހުއްޓިފަ؟ މިފަހަރުވެސް މި އިންނަނީ ފާފަކަށް ހުއްޓިފަ. ކޮބާ ފާފުގަ މި އިނީ ކޮން ފިއްޔެއްތަ؟ އިބިފިލި ދޯ؟ އެހެންވީމަ ތާ ސުކުން އަންނާނެތަ؟ އަންނާނެ ދޯ؟ ސޫފި، ސޫތްޕެއް ކިޔާއިރު އަންނާނީ ކޮން އަކުރެއްތަ؟ މީގަ އެބަ ހިމެނޭ ތާ ސުކުން ދޯ؟ ސޫތްޕެއް ކިޔާއިރު. ވަރަށް ރަނގަޅު. މިހާރު މިސް ތިކުދިންނަށް ކިޔާލަދެވިއްޖެ ދޯ؟ ސުކުން ކުރެވޭ ފަސް އަކުރާ އަދި އެ ފަސް އަކުރުގަ ސުކުން ކުރެވޭ ހަމަތައް. ހުރިހާ ކުދިން ކަނުލާ އަޑުއެހީމަ މިސް މިއުޅެނީ ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން ވެގެން. ކޮބާ ކޮން ކުދިންނަށްތަ ވާހަކަ އަޑުއަހާ ހިތްވަނީ؟ ތިކުދިންނަކީ ވަރަށް ވާހަކަ އަޑުއަހާ ހިތްވާ ކުދިންތަކެއް ދޯ؟ އެހެންވެ މިސް މި ހަފްތާވެސް މިއުޅެނީ ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން ވެގެން. ހުރިހާ ކުދިން ކަނުލާ އަޑުއަހައްޗޭ އިނގޭ. މި ވާހަކައަށްފަހު އޮންނާނެ ތިކުދިންގެ މިއަދުގެ މަސައްކަތްކުރުން. ތިކުދިން އިނގޭތަ މި ވާހަކަ މި ކިޔަނީ ކޮން ނަމެއްކަން؟ މި ވާހަކަ މި ކިޔަނީ މަންމަގެ ހަދިޔާ. ވަރަށް ރީތި ނަމެއް ދޯ؟ ހިނގާ މި ނަމާ އެއްގޮތަށް ވާހަކަވެސް އެހާ ރީތިތޯ ބަލާލަމާ. މިސް މިހާރު މިއުޅެނީ ވާހަކަ ކިޔާލަދޭން ފައްޓަން ވެގެން. ހުރިހާ ކުދިން ކަނުލާ އަޑުއަހައްޗޭ އިނގޭ. އޭރުން އިނގޭނީ މި ވާހަކަ މިވަނީ ކިހިނެއްކަން. ފައްޓަނީ އިނގޭ. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ ދަރިފުޅާ އީނާސް، މީ މަންމަގެ ފަރާތުން ދަރިފުޅަށް ދޭ ހަދިޔާ. މަންމަ އުއްމީދު ކުރި ފަދަ ރަން ވަނައެއް މިފަހަރު ތިޔަ ގެނައީ. ދަރިފުޅަށް އޭ ރިޕޯޓެއް ލިބިއްޖެ ނަމަ މަންމަ ބުނީމެއްނު ހަދިޔާއެއް ދޭނަމޭ. މިއޮތީ އެ ހަދިޔާ. މަންމަގެ ހަދިޔާ އޮތީ ދަޅައަޅާ ރިހި ކަރުދާހުގަ ބަންދުކޮށްފައި. ވަރަށް އުފާވި. މީ އަހަންނަށް އޭ ރިޕޯޓެއް ލިބުނު ފުރަތަމަ ފަހަރޭ. ގްރޭޑް 1ކުން ފެށިގެން ކުރި އުއްމީދު ފުރިހަމަ މިވީ ގްރޭޑް 4ގެ ފުރަތަމަ ޓާމުގައި. ލިބުނު އުފަލުގަ މަންމަގެ ގައިގަ ލޯބިން ބައްދާލާ ދޮނެއް ދިނީމޭ. އަދި މަންމަ ދެކެ ވަރަށް ލޯބިވާ ވާހަކަވެސް ބުނީމޭ. މަންމަޔަށް ހިތާ ހިތުން ޝުކުރު އަދާ ކުރީމޭ. ލަސްނުކޮށް މަންމަގެ ހަދިޔާ ކަނޑާލީމޭ. އެއީ އަހަންނަށް ވަރަށް މުހިއްމު އެއްޗެކޭ. އަހަރެން އެންމެ ބޭނުންވަނީ ފޮތެއް. ފޮތްކިޔުމަކީ އަހަރެންގެ ޠަބީޢީ އުފަލެކޭ. މަންމަ ދެއްވީ މަޢުލޫމާތުން ފުރިގެންވީ ހާއްސަ ފޮތެކޭ. ދުރު ގާތްކޮށްދިން މިތުރު. މި ފޮތުގެ ނަމުންވެސް އަހަރެން އެ ފޮތް ކިޔުމަށް އިތުރަށް ޝައުގުވެރިވިއޭ. ލަސްނުކޮށް ކޮޓަރިއަށް ގޮސް އަހަރެން ބެލީ އަވަހަށް ފޮތް ކިޔޭތޯއޭ. ފޮތުގެ މުޞައްނިފަކީ ވަރަށް މަޝްހޫރު ބޭފުޅެކޭ. އަޝްރަފް ޢަލީއޭ. އަޝްރަފް ޢަލީގެ އެހެން ފޮތްތަކާ މި ފޮތާ ވަރަށް ތަފާތޭ. ފޮތުގެ ބަނޑޭރިގަނޑު ޒީނަތްތެރިކޮށްފައިވަނީ ފޮތުގެ ތެރޭގަ ހުރި އެއްޗެހީގެ ރީތި ސިފަތައް ތަސްވީރު ކުރުވައިގެންނޭ. ކިޔަވާ މޭޒުދޮށުގަ ހަމަޖެހިލާގެން އިށީނދެލީމޭ. އަދި ފޮތް ހުޅުވާލައި ކިޔަން ފެށީމޭ. ކޮބާ ވާހަކަ ނިމިއްޖެ މިހާރު. ކިހިނެއް ވަނީ މި ވާހަކަ؟ ވަރަށް ރީތި ދޯ؟ ހިނގާ ހުރިހާ ކުދިން ދުވަހުގެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން މިއަދުގެ ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. އެގޮތުން މިއަދުގެ ސަކްސެސް ކްރައިޓޭރިއާއަކީ، އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަން އެނގި އޭގެ މިސާލުތައް ލިޔުމުންނޭ. ހުރިހާ ކުދިން ހިނގާ މިއަދުގެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން މިއަދުގެ ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ސުކުން ކުރެވޭ އަކުރުތަކަކީ ކޮބާކަން އެނގި އޭގެ މިސާލުތައް ލިޔުމުން. ހުރިހާ ކުދިން ހިނގާ މިއަދުގެ ފުރަތަމަ މަސައްކަތަށް ބަލާލަމާ. އެގޮތުން މި މަސައްކަތް ތިކުދިން ކުރަން މިޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ތިކުދިން ސުރުހީއަކަށް ޖަހާނީ މިއަދުގެ ސުރުހީ. ކޮބާތަ މިއަދުގެ ސުރުހީއަކީ؟ ވަރަށް ރަނގަޅު. ސުކުން ދޯ؟ އެގޮތުން ތިކުދިން މި މަސައްކަތް މި ކުރަން މި ޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ ދޯ؟ ތިކުދިން ފުރަތަމަ މި ޖެހެނީ ތާވަލެއް ކުރަހާލަން. ކޮބާތަ ތާވަލަކީ؟ ތިކުދިން ކުރަހާނީ ޓޭބަލް ދޯ؟ އެޔަށް މި ކިޔަނީ ދިވެހި ތާވަލް. ތިކުދިން ތާވަލެއް ހެދުމަށްފަހު ސުކުން ކުރެވޭ ފަސް އަކުރު ލިޔެލަން މި ޖެހެނީ. އެހެންވެ ތިކުދިން ޖެހެނީ ފަސް ގޮޅިއެއް ކުރަހާލަން ދޯ؟ އެ ސުކުން ކުރެވޭ މި އިންނަނީ ފަސް އަކުރެއް ދޯ؟ އެއަށްފަހު ފަސް ގޮޅި ހެދުމަށްފަހު ތިކުދިން ލިޔާނީ ފަސް އަކުރު. ކޮން ފަސް އަކުރެއްތަ؟ ސުކުން ކުރެވޭ ފަސް އަކުރު. އެއަށްފަހު ތިކުދިން މި ޖެހެނީ އަޑުއެހި ވާހަކައިން ފާހަގަކުރެވުނު ސުކުން ކުރެވޭ ލަފްޒު ފާހަގަކޮށް، ފާހަގަކުރެވުނު ބަސްތައް އެ އަކުރެއްގެ ބައިގަ ލިޔަން. ކޮބާ ތިކުދިން ވަރަށް ޝައުގުވެރިކަމާއެކީ ދޯ ވާހަކަ އަޑުއަހާލީ؟ ކޮބާ ވާހަކަ އަޑުއަހަމުން ދިޔައިރު ތިކުދިން ފާހަގަވީތަ ސުކުން ކުރެވޭ ބަސްތަކެއް؟ ފާހަގަ ކުރެވުނު ދޯ؟ އެގޮތުން ތިކުދިން މި ޖެހެނީ އެ ފާހަގަ ކުރެވުނު ބަސްތައް އެ އަކުރެއްގެ ބައިގަ ލިޔެލަން. މިހާރު ތިކުދިން ސްކްރީނުން އެބަ ފެނޭނު. ތިކުދިން ސުކުން ސުރުހީއެއް ގޮތަށް ޖަހާލުމަށްފަހު ފަސް ގޮޅި ކުރަހާލަން. އެއަށްފަހު ސުކުން ކުރެވޭ ފަސް އަކުރު ލިޔެލާނެ. އެއަށްފަހު ތިކުދިން ވާހަކައިން އަޑުއެހި ސުކުން ކުރެވޭ ލަފްޒުތައް ތިކުދިން އެ ގޮޅިއެއްގަ ލިޔާނެ. ކޮބާ ސާފުވެއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ސާފުވެއްޖެ ދޯ؟ މިއަދު އަހަރެމެން ކާމިޔާބުވާނީ މިސް ބުނީ ކޮންކަމެއް ކޮށްލީމައޭ؟ ސުކުން ކުރެވޭ އަކުރުތައް ތިކުދިންނަށް އިނގި އޭގެ މިސާލުތައް ލިޔުމުން ދޯ؟ ކޮބާ އެގޮތުން ތިކުދިން ވާހަކައިން ސުކުން ކުރެވޭ ބަސްތައް އެ އަކުރެއްގެ ބައެއްގަ ލިޔުނީމާ ތިކުދިން މިއަދު ކާމިޔާބުވެގެންދާނެ ދޯ؟ އެ އަކުރެއްގަ އެ އަކުރު ސުކުން ކުރެވޭ މިސާލުތައް ތިކުދިން މި ޖެހެނީ ވާހަކައިން ނަގަން. އެއަށްފަހު ތިކުދިން ޖެހެނީ ތިކުދިން ތައްޔާރުކުރި ތާވަލުގަ ލިޔެލަން. އޭރުން ތިކުދިން މިއަދު ކާމިޔާބުވެގެންދާނެ. ދެން ހިނގާ ދުވަހުގެ ދެވަނަ މަސައްކަތަށް ބަލާލަމާ. މި މަސައްކަތް ތިކުދިން ކުރަން މި ޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ތިކުދިން މި ޖެހެނީ ގްރެފިކް އޯގަނައިޒާއެއް ތައްޔާރު ކޮށްލަން. ކޮބާ ތިކުދިން އިނގޭތަ ގްރެފިކް އޯގަނައިޒާއަކީ ކޮބާކަން؟ އިނގޭ ދޯ؟ ތިކުދިން ގްރޭޑް 3ގަވެސް ވާނީ ވަރަށް ގިނައިން ގްރެފިކް އޯގަނައިޒާ ތައްޔާރު ކޮށްލާފަ ދޯ؟ ތިކުދިން މިހާރު ސްލައިޑުން އެބަ ފެނޭ ފޮޓޯއެއް ދޯ؟ އެއީ ގްރެފިކް އޯގަނައިޒާއެއް ތައްޔާރު ކުރެވިދާނެ ގޮތުގެ ހިޔާލެއް. ތިކުދިން މި ޖެހެނީ ފުރަތަމަ ސުކުން ކުރެވޭ އަކުރުތައް ލިޔަން. އެއަށްފަހު ތިކުދިން މި ޖެހެނީ ސުކުން ކުރެވޭ ފަސް އަކުރު ލިޔެލަން. އެއަށްފަހު ކޮންމެ އަކުރެއް ކައިރީގަ އެ އަކުރެއްގެ، އެ އަކުރަކުން ސުކުން ކުރެވޭ މިސާލު ލިޔަން. މިސާލަކަށް ސުކުން ކުރެވޭ އަކުރެއް މިސްއަށް ބުނެދީބަ. ސީނު ދޯ؟ ކޮބާ؟ ސީނު ލިޔުމަށްފަހު ތިކުދިން ލިޔާނީ މިސާލެއް ގޮތުގަ ބަސް، މަސް، އެގޮތަށް ސީނު ސުކުން އަންނަ ކޮންމެސް ދެ ލަފްޒެއް ނޫނީ ތިން ލަފްޒެއް. ސާފުވެއްޖެތަ މިހާރު؟ ސާފުވެއްޖެ ދޯ؟ ތިކުދިންގެ މިއަދުގެ އެންމެ ފަހު މަސައްކަތް މި. ތިކުދިން މި ޖެހެނީ ތިކުދިން ދިވެހި ކުޑަފޮތުގަ ސުރުހީއަކަށް ޖަހާލަން މި ޖެހެނީ އަހަރެންގެ އުއްމީދު. އެއަށްފަހު ތިކުދިން މި ޖެހެނީ ފަސް ފޮޅުވަތުގެ ޕެރެގުރާފެއް ލިޔެލަން. ތިކުދިން މިހާރު މިއޮތީ އާ ގްރޭޑަކަށް އައިސް ދޯ؟ މިހާރު ތިކުދިން ގްރޭޑް 3ކުން މިހާރު ތިހުރީ ގްރޭޑް 4ކަށް އައިސް. އެހެން ތިކުދިން ހުންނާނެ އުއްމީދުތަކެއް ދޯ؟ ތިކުދިން މިއަހަރު ތިކުދިން ކުރާ އެންމެ، ތިކުދިން އެންމެ ބޭނުންވާ ކަންތައްތައް ނުވަތަ ތިކުދިން އުއްމީދު ކުރާ ކަންތައްތަކާ ބެހޭގޮތުން ފަސް ފޮޅުވަތުގެ ޕެރެގްރާފެއް ލިޔެލަން މި ޖެހެނީ. ތިކުދިން ޕެރެގްރާފް ލިޔަމުން ދާއިރު ތިކުދިން މި ޖެހެނީ މިއަދު ނަގާދިނީ ކޮން ފިލާވަޅެއްތަ؟ ސުކުން ދޯ؟ ތިކުދިން ލިޔަމުން ދާއިރު ތިކުދިން މި ޖެހެނީ ސުކުންތައް ރަނގަޅަށް ބޭނުން ކޮށްގެން ފަސް ފޮޅުވަތުގެ ޕެރެގްރާފެއް ލިޔެލަން. ކޮންކަމަކާތަ މި ލިޔެލަނީ؟ އެ ކުއްޖެއްގެ މިއަހަރު ކުރާ އުއްމީދަކާ ބެހޭ ގޮތުން ދޯ؟ އެއަށްފަހު ތިކުދިން ހުރިހާ މަސައްކަތްތަކެއް ނިންމާލުމަށްފަހު ތިކުދިން މިސްއަށް ވައިބަ ކޮށްލާނީ. ތިކުދިން ވައިބަ ކޮށްލާއިރު ހަނދާން ބަހައްޓާލައްޗޭ އެކުއްޖެއްގެ ނަމާ ކުލާހާ ލިޔެލަން. އޭރުން މިސްއަށް އެނގޭނީ އެއީ ކޮން ކުއްޖެއްކަމާ އަދި ކޮން ކުލާހެއްގެ ކުއްޖެއްކަން. ހުރިހާ ކުދިން މަސައްކަތްތައް ނިންމާލާއިރު ވާނެ ކިޔަން އިނގޭނެހޭ ރީތިކޮށް ސާފުކޮށް މަސައްކަތް ނިންމާލާފަ އޮންނަން އިނގޭ. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާވެސް އާ ފިލާވަޅާއެކު ތިކުދިންނަށް ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.